여보. 여보. 이 조그만 게 뭘 안다고. 어떻게 거기까지 찾아가. 여보. 나 때문이야. 그냥 당신 말 들을 거야. 어머님 말 들을 거야. 내가 도우미 이모님 자꾸 바꾸는 게 너무 힘들어서. 도둑을 오라고 해. 나 너무 막막해서. 어머니한테 사정하기도 싫고. 그렇다고 우리 엄마한테 또 아쉬운 소리하기도 싫고. 그냥 돈 주는 게 속판하다고 생각하고. 다른 힘든 건 살펴보지도 않고. 아니야. 당신만 잘못한 거 아니야. 내 잘못이 더 많아. 내가 제일 많이 잘못했어. 그동안 당신이 힘든데 나 철없이 울어가지고 정말 미안하다. 미안해. 우리 엄마한테 너무 미안해서 어떡해. 아. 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 감사합니다.